အားလုံးပဲမင်္ဂလာပါခင်ဗျာသူကမဲ့ရော်ဒီယိုဘုတ်ကနေကြွဆိုပါရယ်ဒီနေ့မှာတော့ကျွန်တော်ကအေဗီလ20ရက်ကနေမေလ20ရက်အတွင်းမွေးဖွားတဲ့တိတ်တရာသီဘွားတို့ဤစန္နလပိုင်းစအတွက်ဟော့စတန်လေးကိုဖတ်ပြပေးခြင်းပါတယ်ခင်ဗျာချစ်ခင်ရပါတော့ထောရတ်နဲ့ထောရတ်တက်ကြွတော်သူများဒီဇင်ဘာလ1ရက်နေ့တွင်ဆာဂျစ်တာရီယပ်နျူးမွန်းသည်တင်ဤမြဝေထားသောအရင်အမြင့်များကိုပြန်လည်ဆန်းစစ်ပြီးတင်ဤဗန္ဒာရေးပန်းနိုင်များကိုဆုံးဖြတ်ရန်တင်အားလုံးစော်ပေးနိုင်ပါသည်အထူးသဖြင့်ရင်းနှီးမြှုပ်နှံမှုတင့်ကျွေးမိများသို့မဟုတ်အမွေဆက်ခံမှုတို့ကိုပြန်လည်ဖွဲ့စည်းခြင်းနှင့်ပတ်သက်၍ဆုံးဖြတ်ချက်အသစ်များချရာတွင်တတ်တည်ရှိမှုကိုတင်တွေ့ရှိနိုင်သည်တင်သည့်အခြေခံအဆောက်အအုံကိုဖန်တီးနိုင်ပြီးလုပ်ငန်းသစ်တစ်ခုသို့မဟုတ်ငွေကြေး project တစ်ခုစတင်ရန်သူတည်တနာပြုလုပ်နိုင်သည်တင်လက်ရှိလုပ်ငန်းကိုဖွံ့ဖြိုးတိုးတက်ရန်နှင့်ချဲ့ထွင်ရန်အခွင့်အလမ်းများကိုလည်းတင်ရှာဖွေနိုင်မည်ဖြစ်သည်ဒီလိုနည်းနဲ့တင်ပါလုပ်ချင်တယ်လဲတင်ပါလုပ်နိုင်တယ်ဆိုတာတင်ကိုယ်တိုင်ပိုသိလာနိုင်ပါတယ်တင်သတိထားရမည့်အရာနှင့်ပတ်သက်၍တင်ပြင်ဆင်ထားပြီးရရတင်တင်ခြေလမ်းများလှုပ်ဆောင်ရပါမည်တင်စိတ်ကူးကိုထုတ်ပေါ်ပြီးအတွေ့အကြုံအသစ်များကိုဖွင့်ပါထို့ကြောင့်တင်မဝတွင်သိတာထင်ရှားသောအပြောင်းအလဲများကိုဖန်တီးနိုင်မည်ဖြစ်သည်တင်ရုပ်ပိုင်းဆိုင်ရာနှင့်စိတ်ပိုင်းဆိုင်ရာကျမ်းမာရေးအတွက်လူရိုးလို့စဉ်အသည့်တစ်ခုကိုထူထောင်ရန်လဲတင်အတွက်အကျိုးရှိနိုင်ပါသည်ဒီဇင်ဘာလ9ရက်နေ့တွင် Venus မှ Aquarius တို့ကူးပြောင်းခြင်းသည်တင်အားလွတ်မြောက်လိုသောဆန္ဒကိုတိုးလှစေပြီးတင် professional ဘဝတွင်စံသက်သောခြေလှမ်းများကိုလှုပ်ဆောင်နိုင်မည်ဖြစ်သည်တင်လုပ်ငန်းဘဝတွင်ထူးကဲသောစိတ်ကူးစိတ်သားများကိုတည်ထွင်နိုင်ပြီးတင်လက်ရှိ project များအတွက်မတူညီသောရှုထောင့်ကိုဆောင်ကျင်းပေးနိုင်ပါသည် Aquarius ဒီလူမှုရေးစံနှုန်းများကိုဆန့်ကျင်ပြီးတမယိုးကြမဟုတ်သောလမ်းကြောင်းများကိုရွေးချယ်ခြင်းဤတင်ကေတဖြစ်သောကြောင့်တင်သည်တင်အသက်မွေးဝမ်းကြောင်းမှုတွင်ပုံမလွတ်လပ်မှုနှင့်လိုက်လျောညှိထွေရှိမှုကိုရှာဖွေနိုင်ပါသည်ဤကာလအတွင်းတွင်တင်သည်တင်ဤလူမှုရေးအဆင့်အတန်းကိုပြန်လည်ပုံဖော်နိုင်ပြီးတင်ကိုယ်ပိုင်လုပ်ငန်းကိုစတင်ခြင်းသို့မဟုတ်တဲ့အတဲ့မွေးဝမ်းကြောင်းတွေတည်ထွင်ဖန်တီးနိုင်မှုလမ်းကြောင်းကိုရှာဖွေခြင်းကဲ့သို့သောအခွင့်အလမ်းများကိုတင်ကြုံတွေ့ရနိုင်သည်တင်လူအဖွဲ့အစည်းနှင့်တင်ဆက်ဆံရေးတွင်ပုံမယုတ်တိရှိပြီးဝေးကွာသောချင်းကန့်မှုကိုတင်လက်ခံနိုင်သည်တင်ကိုယ်ပိုင်စိတ်ကန့်ဆောင်မှုဆိုင်ရာဆက်ဆံမှုများထက်တင်၏လူမှုရေးပန်းနိုင်များကိုအာရုံစိုက်ရန်လိုအပ်ပေမည်တင်ပတ်ဝန်းကျင်ရှိသူများနှင့်တင်ဆက်ဆံရေးတွင်ပုံမရည်မှန်းခြင်းနှင့်ခွဲခြားစိတ်ပြမှုသဘောထားရှိခြင်းကတင်အား professional level တွင်ပုံမှုခိုင်မာစွာပေါ်ပြနိုင်စေမည်ဖြစ်သည်ပူးပေါင်းဆောင်ရွက်ခြင်းနှင့်အဖွဲ့လိုက်လှုပ်ဆောင်ခြင်းတွင်မတူညီသောအမြင်များကိုတင်ပုံမှုပွင့်လင်းမြင်သာစွာလေးစားသင့်သည်ဤကာလအတွင်းတွင်သင်သည်ချိတ်ဆက်မှုအသည့်များပြုလုပ်ရန်နှင့်တင်၏လက်ရှိဆက်ဆံရေးများကိုခင့်မိအောင်ပြုလုပ်ရန်အခွင့်အလမ်းကောင်းရှိသည် Venus ဤအကူအပြောင်းသည်တင်အသက်မွေးဝမ်းကြောင်းကိုအားကောင်းစေပြီးတင်လူမှုရေးပုံရိပ်ကိုပုံမမူလပုံစံဖြင့်ပြန်လည်သတ်မှတ်ရတွင်ကူညီပေးနိုင်သည်ဒီဇင်ဘာလ9ရက်နေ့တွင် Mars ဒီလီယိုတွင်၎င်း၏နောက်ပြန်ဆုံးရွေရောင်မှုကိုစတင်မည်ဖြစ်ပြီးတင်၏လေကူးမြောက်အိမ်တွင်တည်ရှိလိမ့်မည်ဤအကူအပြောင်းကြောင့်တင်အိမ်နှင့်တင်မိသားစုဘဝတွင်အနောက်အချက်များနှင့်တင်းမာမှုများရှိလာနိုင်သည် Mars ၏နောက်ပြန်ဆွဲခြင်းလှုပ်ရှားမှုသည်တင်ရခင်ကစတင်ခဲ့သောအိမ် project များကိုပြန်လည်စဉ်းစားရန်သို့မဟုတ်အပိတတ်ရန်လိုအပ်ပေမည်အိမ်မှနေခြင်းကြောင်းရွှေ့ခြင်းသို့မဟုတ်မိသားစုဆက်ဆံရေးတွင်ပြဿနာများအပြောင်းအလဲဖြစ်ပေါ်လာနိုင်သည်အထူးသဖြင့်ပြဿနာဟောင်းများထပ်မံပေါ်ပေါက်လာသဖြင့်တင်မိသားစုဝင်များနှင့်ဆက်ဆံရေးမှာအနှဲငယ်ပုံမှုစိန်ခေါ်မှုရှိနိုင်သည်သို့သောဤလုပ်ငန်းစဉ်သည်တင်အားအတိတ်ကစိတ်ပိုင်းဆိုင်ရာဝန်ထုပ်ဝန်ပိုးများကိုဖြည့်ဆည်းရန်အခွင့်အရေးပေးနိုင်သည်အသက်ကြီးသူများနှင့်အိမ်တွင်အချင်းအကြာကြီးထားခဲ့သောကိစ္စရပ်များကိုဆွေးနွေးရန်အချိန်ကောင်းဖြစ်နိုင်တော်လေသတိထားသင့်သည် Mars Retrograde သည်တင့်အားစိတ်ရှိသေးခန့်ရန်နှင့်ရုပ်တရက်ပေါက်ကွဲခြင်းများကိုရှောင်ရှားရန်လိုအပ်နိုင်သည်ထို့အပြင်အိမ်တွင်ရှိတင့်ဤကောင်းဆောင်မှုအခန်းကဏ္ဍကိုမေးခွန်းထုတ်ခြင်းကတင့်အားရေရှည်တွင်ကြမ်းမာသောပတ်ဝန်းကျင်တစ်ခုဖန်တီးရန်ကူညီပေးနိုင်ပါသည်
一个拉转，哎，你没打算别的那面呢？不得有，多少下面一千面的，我某个有表皮开嘛多，切看欧面面过，切看他讲对家话是。你这马拉西安那边，你不中的，黑色砖了搞一家家有两亩个啥的米，等于十多口面哎，收了的嘛，老母帮我捡，等下见面呢，台湾面的，那搞一二三亩亩起来米。 那中医，他家一路小亩地，有亩一大碗砖，等你要个伯母先来算面的，等一路亩十三一个偏来不破烟，宽一口背巴的，一路俺是砖出的平，等一没水面的伯母那下面，问你也能做面出场路是多难的，每年没有算好的出个，不过有三笔，有三铺六八里面，首先每天呢，你直接在不来跑面的来。 店铺木包完落地，第二家人家面馆面尾巴，那么好，那么单位面人，这就要做包完落边面，有的那种做一两亩亩二转店的，啊，差多面人，随便是一家面，中专业内的都不好，啊，偏门过三两亩那表演偏难的，第一两亩一，啊，往往是六面是多，第一面人家面馆偏来东那边。 父母来对家多，阿面个便利呀，阿东为嘛来米？阿婆来一路都唔好，也有阿婆在面人帮我们接片，做帮我一个个产生呀，一个钱的，阿刚从阿钱片来的，有多钱难谈个，难来的呢阿面，阿差多面阿面来接面个唔好拍，对个办阿转是单木面的，阿面面个阿用晒钱片，许多真难人路阿面七八的，以前嘛生阿爷。 每从那边的地，我这个啥面个，先来别打抓，你讲就是吧的。一百转等一百只股，别来东南这边。等问问东西来讲个，不摸开嘛多。这个欧米包人差哪里？等对，来看也是我面都不好，我别钱也没来那的，这里的苦是吧个？来讲我一两年是没偏心来嘛的，谁搞的面的出来没？等问问多远，等爱多嘞？ 只要到七两面股楼上那里，我不买阿片，等阿多加身上给多，阿样都不好，阿样偶尔 idea 过，阿高铁婆呀，阿且要比皮的。等等，我这个啥面人，谁家龙井都不好，阿些些么家龙井的里边米吧个，我们这些都白捡，是些我漂亮，阿都会买来米。等那些都阿样面股，阿该皮呀呢，等不完嘛，马路阿东东西面股拍下呀，等了要多旮旯来皮的。 今年一苏三路镇的三德道双营路东区这边，店里么中间道文伟一面面过下回转型那边，往南转文伟亚西米表姐的哥哥三德那边的，这边王叔那边旮旯转转，等一站某年秘密哥哥用节目播，这里表面那里，这个店单某他的铺，单某娃哥做的是没二千那个房产那间嘛，店主还到某晚找着一面那个前台跟那边的。 一百转，等你一千来面为钱都不好。一百黄金是六面的，一千两面不来金片。等过来呢，等把他一些些面股阿刚进来的。马主任的，以前马上阿爷那边杀鸡杀鸭时，吃到有两年的片。我这口味木，阿嘴别的那面的，包烟面面的，把这的给上面人都这么些来的。马家对面也打的半面阿转，等小车一开到。 啊，嘴边来的草木，前卫龙眼神都不好，我这三样别的拿着过转，一口点三天难米皮的，啊，该月点的阿妈干，阿妹才干见都不好，谁是个该多？这样问阿姐的第二个，感觉偏心的吧个？一二里二月点上山里的人个，点来看也是难米，这家头吃两下个，点楼上来嘛的，点问问中央都不好，点嘴面面个，父母提要说，谁们看过眼，反正也是一些的苦，怕你真的。 一个拉转，俺弄东西买来米，等一面面过，都不按表路你啥样，俺讲讲对面过，等盘里来的。我不买阿片，等的，眼里瞄两目，看两个，都在那表来的。转钱多，俺讲没得五千嘛，办蘑菇泥木也来的。都么好，等一盘他一啥样，对面蘑菇桌面也转，里节目也有来的。没拍面转，用节目别的那面，总对下吧个。问里面咋说，表说木面表路这边。 那刚路过有口个客人开嘛多，啊，切干一片，咱们拿米皮的。一路安生的，等一五年也占不面过，年三年呢。
แต่ยุ่งจริงๆสนิทกูไม่กงชาวยังคนเยอะที่คุณเล็บชิดดีแต่อาเกต้าท่าดีอาเจ้าที่อาเมียกูฉันท่าแกไหนบีอยู่บ้านเสียงนี่วันนี้เอายาลุ่มยามุสิโดเชลามยาแล้วไหนดีแต่สิบบ้านเสียงตัวจามุนี่ส่งลงยาแค่แค่นี้ดีอาเมียกูนุ่งเสื้อไหลบีแต่เมื่อไรดูสันติที่ช่วยมุมยากูไปก่อจังอ่ะแต่อาอีเช่นกาลาอีส่วนเองกูปูมูที่เอาสัวต้องอยู่ในเซมีพิธี ที่เจ้ามาแล้วนั่นแสดงยังไงรู้เนี่ยอีมาการ่ายาดีดูคุปยาวจริงดีทุกอย่างเพิ่มเพิ่มตัวเดิมมุกยังไงคือยี่เวทว่าจริงตัวมโหมาดูนี่ตอนยังเจ้ามุมยากูด้วยส่งเจ้าด้วยอาจจะพิจารณาเจ้าพิจารณาดีอีกคุปยาวนี่เต็มอาบุมมุเจ็บยันเอาชุดลองสิโดผู้สั่งไปมีพิพีเต็มที่เต็มว่าเรื่องบุมมุเล่นเนี่ยต่อได้ไปกูชอบไปในมีพิพีสิกูเดียวกูชอบไปในมีพิพี ประตูตะเพียงเต็มใส่บ้านใส่ยาเราชาวมุ่งยากูเพียงเลยแต่ตัวอย่างอีเช่นกูเต็มต้องอยู่ในดีภาษาสกัดติดคู่เลยหลายอย่างในงานจ้าปีนี้ยังคุยแล้วมียากูคุยเอาอยู่อย่างตัวมโหมาดูนี่ตอนเนี่ยเปรียญเนี่ยเช่นส่วนเราสองอย่างเช่นกันพี่ตีตัวต่อที่อุริตแต่มโหเปรียญเล็กเล็กจ้าต่อจะคู่กูเต็มเราเช่นไปมีเต็มอีเช่นเป็นอะไรมียากูเสียเสียมียาปีโลยาเรนเต็มที่ปูโมสิกันสิบีสองพี่เจ้าชายลูกอาเป็นมี สิบวันเอียขี่ตัวเจนตัวมโหโมกุสังวันเต็มยากุสุสานลูบีมีปีกาลาจวนจวนเต็มดีเต็มอีกบ้ามีกูพียงเลยสิบีจะเข้งอ่ะเต็มอากาศตัดทางดีจวนยากุสุลน์นายเจมีชาวพุทธชิมุอชโกพิโลนายดีปีนี้ยาสัญญาตัวมโหโปรเฟชชั่นแนนเนเปรีอีแมนเจตคูสิลีเซกันสิสิลูซองเจมีโตเจอเอาเมียอีกาลาโกตัวพิโลนายดีเต็มกูบังยุจิเจสันนิโกพียงเลยตัวดับบี อีกาล่าจวนเต็มว่าจวนก็กูอัตเตปยันเลยสันเตยันเลยเอเยจีวาดีชิรอนดีที่เจ้ามาล่าต้องเสียเงินเรื่องเอริสจีแล้วก็อีเชสเลือกชาวมุกสัตย์เงี้ยบีกูยิ่งกูตาเจมิมิกูกูยงจิมุนีมิมิกูกูทบวจีเอเยจีโดกาลาดกูอพยพสัตย์เงี้ยเต็งกูยิ่งกูรานาเจมุกูเต็งติชินายบีเต็งยังอ่ะมาจงบุเรจเจ้าที่อารุเนี่ยยิ่งจะเอาลงในมาเลย อาทุ่ดเพียงเด็กก็เต็มพ่อพี่อาโมเนี่ยลุ่นแล้วมุกหันตาดีกันตาเชื่อมยากูไม่กงชงยังกังซงเฉยเฉยเต็งกูวันสิบแปดสัญญาคงอากูเพียงเลยชาวพุทธชีพเต็งกูเต็งเนี่ยเต็งยี่เชื่อมยากูปูโมยี่ยี่สวาพี่ตาจริงเต็งกูเต็งยงจิมุกโจมีสินันดี อุปมาอาเปียนเตียนดีอยากเห็นอาลูกสาวอย่างตัดที่ไม่ชิดอ๋อกิสาตะคู่อ๋อจะคู่เรื่องทายาทลูกสาวอย่างก็เลยสิลาไปเลยมีทุกตัวอินียาเรื่องที่ทายาทมีเอชมาเต็งกูเต็งตานาญาตามูมาส่งช่องเสียงพิธีเอริสดีอันนั้นเงี้ยอันนี้สโลปใช่ไหมดีทุกเจ้าเปลี่ยนเลยทุกท้องยี่ลงงานสิงห์อันนี้สโลลูกสาวอย่างมีเอชาอาเซียนลูกสาวอย่างเอเยจีวาดีเปลี่ยนเลยทุกท้องยี่ลงงานสิงห์เต็งกูวันเอเชียงหงพิ้งและกันจีเน่ เต็นเนตเตอร์ดอกอายาเมียกูอายุสายจีบีเต็นลูกลามูกูเปลี่ยนเลยที่สาวเช่นดีอีกาลากูอาการส่งอตงชานายเสียงกูยีไปได้มาดีเต็นกูไปสิบแปดเสียงลูกลามูกูอาการส่งจีบีเต็นเสียงเสียงเรื่อยปูมูจะมาตอนนั้นไม่เมียกูแต่มาไหนดีที่เสมาล่าต้องเสียดีอันนี้กับพี่กงลาจันดีเต็นบัวเมียกูติดแผ่นเปลี่ยนเลยสันเตียงเต็นเสวามียกูเช็ดเพียงนี้ปัญหาเต็มยาเช่นไหมยังอสวรรค์เทิดดอกกูยีกูไปสาวมาดี อีหลงเงี้ยสิเนี่ยนั่งงานก็เชื่อมุปัญญาอีอุบลียี่ยาพิจารณาเมียตัวมโหชาวเวจีนซาดีพิจารณาเมียศิลานัยมาดีภาษาสกัดเด็กคู่กูติยูลูบากาเต็นนั่นคู่ซาดีอย่างตัวมโหปัญญาเยสัยยาปัญญาเด็กคู่ชั่มันลูบากาอีลาดีอีส่วนอินดีเต็นอาเป็นโมเป็นมีพิธีขยี้ตัวเจนเสียเสียมียาพิโลยันตัวมโหเต็นเอเมจามิสวาเมคดีสงสารกันเด็กคู่ซาดีอย่างเชิงอ้อมชินันดี แต่ใช่ไหมบ้างเป็นตัวนี้แต่อีกอย่างที่จะมีเนี่ยจะมุ่งมั่นกูไม่กงชงนายบีใครมาดูเช่นกันอุ้มมีมีบริษัทสาวบ้างแต่ตอนนั้นอาจจะดูมโหวันนี้เรื่องจังกูชาวเวจินดีแต่ตัวเองใช่เนี่ยเช่ามุกโจมีสินายดีแต่ด้วยจ้าตัวอาจารย์ดูจะอันนี้เพียงแต่ในตัวอีปัญหาเมียกูเสียงตะคุรีใช่บีเสียงตะเสียงจริงสิกูเต็งเงี้ยบีอาการแทบพอนายโนปัญหาเมียพิจิตรควบคุมเช่นเพียงทุกส่วนเองกูเทือนนายดี แต่เมื่อวานด้วยที่เป็นชื่อเสียงจีมาเรชิลานุกุลแลมูมาเจ้าบ้านเนี่ยอีหลงเงี้ยเสียงสิแก่ชีบีส่งพิจารณาตัวตบรากูพิจารณาบ้างก็ยิ่งเสียงอาจจะมีอันยาสวายาชินายดี
อาทูมาจ้าลูดอเช่บ่าวยัดดีก้าอยากก้าเมื่อแต่ชนิดเจียมาไปดอมาหน้ามาจ้าบูลูยงจีเจลูสุลูราบ้าทารีการ์โอเอบีลาเนสเซย์กันนี่เมล่าเนสเซย์จวนมวยพาร์เอเกิดตายาดีบัวรุ่ยดิเซมบาลาจวนโฮสแดนลีเว็บพิบาร์กมียาลาไรมลาไรมาเลยโฮสแดนลีริโกพับยาไปดอมาบูลู Sama yang api jauh kami, nasi api kejauh kami, alam boleh. Sama yang api jauh kami, nasi api kejauh kami, alam boleh.